안녕하세요. 서초동 법무사 김철중입니다. 오늘은 소장 작성법에 대해서 알아보도록 하겠습니다. 소송은 이제 확인해서, 형성해서, 이행소송 이렇게 세 가지가 있는데요. 확인해서라는 것은 이제 권리 법률 관계의 존재, 부존재의 확정을 요구하는 소송을 말하고요. 이제 적극적 확인해서, 소극적 확인해서, 중간 확인해서가 있어요. 적극적 확인해서라는 것은 어디 몇 번지에 소재하는 토지 100평은 원고의 소유임을 확인한다. 이런 걸 말하고요. 소극적 확인에서는 원고와 피고 간에 2003년 10월 10일자 검 1억 원의 소비대차에 기한 채무는 존재하지 않는다는 확인을 구함 이런 거고요. 중간 확인에서는 B가 A의 카메라를 깨뜨린 후 A가 손해배상 청구를 통해 소송이 진행되는 동안 A의 카메라가 누구의 것인지에 대해 논란이 생겼을 때 이에 대한 판단을 제기하는 경우 같이 소송 도중에 선결이 되는 사항에 대한 확인을 구하는 소송을 말해요. 그 확인에서는 채무 부존재 확인 소송, 임차권 확인 소송, 해고 무효 확인 소송 등이 있고요. 그 다음에 우리가 많이 하는 이행의 소송이 있어요. 이행의소라는 것은 원고와 피고에게 뭐뭐 할 것을 요구한다는 소송을 말하는데요. 청구를 법원이 인정하는 경우 법원은 피고는 원고에게 겁부를 지급하라고 같이 겁부를 명하는 형식의 판결을 하는 것이 보통이고 이를 겁부 판결이라고 해요. 이행의소에는 건물 명도 청구 소송, 소유권 이전 등기 청구 소송, 손해배상 청구 소송, 부당이득금 반환 소송, 임차 보증금 반환 소송 등이 있어요. 그 다음에 이제 형성의 소송이라는 게 있는데, 형성의소라는 것은 법률관계의 변동을 요구하는 소송을 말하는데, 즉 원고와 피고는 이혼한다라는 판결이 확정되면 지금까지 부부였던 원고와 피고 간에는 이혼이라는 효과가 생성되는 것과 같은 효과가 나타나는데요. 형성의소에는 제3자 이의소송, 사행위 취소 청구 소송, 공유물 분할 청구 소송 등이 있어요. 이제 소장에는 필수적 기재사항이 있고 임의적 기재사항이 있는데, 필수적 기재사항에는 소장에 반드시 기재해야 되는데 당사자 성명, 명칭, 상호, 주소 이런 걸 써야 돼요. 보통 대리 있다면 성명과 주소, 이제 원고, 피고 이런 걸 말하는 거고요. 성명, 주소, 주민번호 쓰고요. 사건의 표시, 청구 취지, 청구 원인, 덧붙인 서류의 표시, 작성한 날짜, 법원의 표시 이런 거 써야 되고요. 청구 취지라는 것은 원고가 소송을 제기해 얻기를 원하는 판결의 내용을 말하는 것으로 소의 결론 부분이고요. 따라서 청구 취지는 판결의 기준이 돼요. 그리고 이제 청구 원인이라는 게 있는데, 원고가 주장하는 권리 또는 법률관계 성립 원인으로 소송을 제기하게 된 이유를 자세하게 기재하면 되고요. 청구 원인은 유가 원칙에 따라 자세히 작성해야 되고 입증 방법 써야 되고요. 첨부서를 써야 되고요. 일반인이 제기하기는 어렵고요. 그 종이로 보내든 전자신청으로 하든 저 같은 전문가에게 맡기면 보다 잘 작성해서 성사할 수 있습니다. 이상 서초동 법무사 김철중입니다.